people be able to know. Only two? No, no. Come on. I'm sure there are a lot more here. Poorna, raise your hands up. Who all know about Poorna? Come on. Come on, kids. I want to see more hands up. All right. Looks like there is at least half or more than half. I know kids are feeling shy, maybe. They're not raising their hands, but definitely, you know, she's been an inspiration to the whole country, and not only the country, even in the U.S. here, you know, she's been an inspiration for a lot of kids. So, you know, definitely. I'm sure, like, you would like to hear directly from her rather than me talking more about her. So I'm gonna, you know, pass it on to Ravinder Garu. Hello everyone, this is Ravinder Fujo. On behalf of Ata, we welcome Poorna, as well as it's very nice to see all these kids here. This is amazing. Yeah, I think we'll keep it short. I think probably everyone wants to hear from Poorna. So I just want to learn a little bit about Ata. Ata has been founded like almost 25 years back. There's a few Telugu community organizations run by volunteers. If anyone is interested to do some community service, please join Ata if you're not a member. That's one thing. Welcome everybody. Because there are so many young kids here, I'm choosing to speak in English. Otherwise, I wanted to speak Telugu because we are American Telugu Association. Welcome to American Telugu Association, each and everyone. We are here to welcome Poorna today, and she's a Telugu girl, as you all know. Vishnupriya sang very good song, and she was telling that somebody wanted all, and she wanted all the six mountains, and we cannot even spell those mountains, but she is carrying those mountains. How good is that? Can you please give a big round of applause? To the home country and participate in the Olympics and bring a lot of fame to India, you know. That's my dream, and maybe everybody here has the same dream. Yeah, thank you. So, yeah. So I don't want to take much of your time. I want to welcome Poorna on the dais and address the kids here. Thank you. Before that, the event ki Sharad Vimla, Board of Trustees, and Migita Ata Board of Trustees. I welcome first Ata Board of Trustees, all everyone. Sharad Vimla, Srinivas Dargula, Srikanth Gudipati, Rishna Kundur, and Vijay Kundur, and Inka Ata Board of Trustees. Ram Vimla. నేను మాట్లాడేదానికంటే ఈ ప్రోగ్రామ్ ఆటా తరఫున, అమెరికా తెలుగు అసోసియేషన్ తరఫున ఆటా బోర్డ్ ఆఫ్ ట్రస్టీస్ ఎవ్రీవన్ ఇక్కడ ఉన్నారు. వారందరూ రీనా కోఆర్డినేటర్స్, పేరు పేరున వాళ్ళకి స్పెషల్ థ్యాంక్స్. ఎందుకంటే పూర్ణ మలావత్ న్యూజెర్సీకి వస్తున్నారని చెప్పేసి శరత్ విమల గారికి తెలియగానే వారు ఇనిషియేట్ చేసి అందరితో మాట్లాడి ఈ ప్రోగ్రామ్, అంటే వితిన్ షార్ట్ టైంలో ఈ ప్రోగ్రామ్ స్టార్ట్ అవుతుంది. మేము హాల్ వస్తుందా లేదా ఎంతమంది వస్తారో తెలియదు, ఎందుకంటే వీకెండ్ కాబట్టి షార్ట్ టైం. హాల్ దొరకక ఇంతమంది కిడ్స్, చాలామంది ప్యూర్ ఆర్గనైజేషన్ నుంచి ఆల్రెడీ 20 మెంబర్స్ వచ్చారు కిడ్స్ తోటి. సో స్పెషల్ థ్యాంక్స్ టు శరత్ విమల. నేను శరత్ విమల గారికి మైక్ ఇస్తాను. అందరికీ నమస్కారం. అమెరికన్ తెలుగు అసోసియేషన్ ఆహ్వానాన్ని మన్నించి మీట్ అండ్ గ్రీట్ ప్రోగ్రాంలో పాల్గొనేందుకు వచ్చిన పూర్ణ మలావత్ గారికి స్వాగతం. అలాగే మా ముద్దు బిడ్డ, నిజామాబాద్ ముద్దు బిడ్డ, వాళ్ళ ఊరు ఒక ట్రైబల్ విలేజ్ సైడ్, విలేజ్ అది నిజామాబాద్, ఒక మారుమూల గ్రామము. పంది మడుగు పాకాల అంటే పోవడానికి కూడా దారి ఉండకపోయేది నాకు తెలిసినప్పుడు అయితే. ఇప్పుడు ఎట్లా ఉందో కానీ నాకు తెలిసినప్పుడు అయితే పోవడానికి కూడా దారి ఉండకపోయేది అక్కడ. అక్కడి ఆ గ్రామం నుంచి, ఆ పాకాల పంది మడుగు అనే గ్రామాల నుంచి దట్టమైన అడవులు ఉండేది ఒక 30-40 సంవత్సరాల కింద. ఇప్పుడు ఎట్లుందో నాకు తెలియదు కానీ అప్పుడైతే చాలా దట్టమైన అడవులు అక్కడ. అట్లాంటి ప్రాంతం నుంచి
మనకు ఒక దేశం గర్వించే మౌంటైనీర్ని జన్మనిచ్చిన తల్లిదండ్రులకి నా హృదయపూర్వక వందనాలు. ఆ గ్రామం నుంచి వచ్చి ఎన్నో పాదక పాదకాలకు వచ్చి ఆమె గురువు అశోక్ శేఖర్ బాబు కూడా వందనాలు తెలియజేస్తూ, అమెరికన్ తెలుగు అసోసియేషన్ మీ ఎక్స్పెడిషన్కి 13 సంవత్సరాలకే ఎవరెస్ట్ మౌంటైన్ ఎక్కిన ఒక బాలికగా, ఒక అంత దేశానికి అంత గర్వం, దేశం గర్వం పడే అంత ఎవరెస్ట్ శిఖరాన్ని అధిరోహించి మన తెలుగు ప్రజలందరికీ, మన భారతదేశానికి వన్నె తీసుకొచ్చి ఆ పాకాల గ్రామానికి ఒక 4-5 కిలోమీటర్ల దూరంలో నుంచి ఎంతోమంది లీడర్సు తెలంగాణలో గర్వించే లీడర్స్ తయారైనారు అక్కడి నుంచి. అయినా వాళ్ళందరూ ఆ గ్రామానికో లేకుంటే ఆ జిల్లాకో పరిమితమైనారు, కానీ ఆ మార్ముల గ్రామం నుంచి వచ్చి ఈ 6 మౌంటైన్స్ అధిరోహించి భారతదేశంలోనే ప్రపంచ పటంలో నిలబెట్టి హైక్ చేసినందుకు అభినందిస్తూ అమెరికన్ తెలుగు అసోసియేషన్ స్వాగతము. నెక్స్ట్ Poorna Malavath will speak some time. After that, if any kids have some questions, you can feel free to ask the questions. One organization I want to say is pure organization, more kids are there. So first, Poorna Malavath will speak. After that, we will go for the questions. And I will recognize few designations are here. No, fill them later. Once you know, they will let them out. Okay. Yeah. Now chance. ఫస్ట్ క్వశ్చన్, అది అందరికి తెలుగు వచ్చు కదా. ఎనీవేస్, సో ఇక్కడ విచ్చేసిన పెద్దలందరికీ కూడా, అండ్ నాతోటి విద్యార్థులు ప్రతి ఒక్కరికి కూడా నమస్కారం. అండ్ అమెరికా తెలుగు అసోసియేషన్, పర్టికులర్గా వాళ్ళ ఆర్గనైజేషన్ వారందరికీ కూడా నా హృదయపూర్వక ధన్యవాదాలు. నన్ను ఈ ఈవెంట్ ఆర్గనైజ్ చేసి స్పెషల్గా నన్ను కిడ్స్తో ఇంటరాక్షన్ పెట్టడం అనేది చాలా సంతోషము. వాళ్ళందరికీ హృదయపూర్వక ధన్యవాదాలు. అండ్ సో ఇందాక శరత్ గారు చెప్తా ఉండాలి మా విలేజ్ గురించి. సో ఫ్యూ డేస్ ఒకప్పుడు మా విలేజ్కి రోడ్ ఉండేది కాదు. ఫ్యూ ఇయర్స్ ఏవో రోడ్ కానీ ఒక చిన్న ఈవెన్ ఫర్ మ్యాచ్ బాక్స్ వీ హ్యావ్ టు వాక్ 7 కిలోమీటర్స్ టు బాయ్ దట్ ఫ్రమ్ అదర్ విలేజ్ అన్నమాట. సో 7 కిలోమీటర్స్ వాక్ చేసేవాళ్ళు. ఈవెన్ అప్పట్లో మా ఫాదర్కి సైకిల్ ఉండేది. సో ఈవెన్ హాస్పిటల్కి వెళ్ళాలన్నా మండల్ ఏరియా హాస్పిటల్, గవర్నమెంట్ హాస్పిటల్కి సైకిల్ పైన వెళ్ళడం అట్లా చేసేవాళ్ళు. సో అట్లాంటి ఇప్పుడు ఇది ఇట్స్ డెవలప్. ఎనీవేస్ మా ఫాదరు మదర్ ఇద్దరు కూడా ఫార్మర్స్. ఐ హ్యావ్ వన్ బ్రదర్, హీస్ డూయింగ్ సివిల్ ఇంజనీరింగ్, అంటే రీసెంట్గా ఫినిష్ అయిపోయింది. సో సర్చింగ్ ఫర్ జాబ్. సో అంటే ఇప్పుడు ఒక చిన్న విలేజ్ ఎవరికీ తెలియదు, నిజంగానే ఎవరికీ తెలియదు. నిజామాబాద్లో తెలంగాణ స్టేట్లో ఒక పాకాల విలేజ్ ఉంది అనేది అది ఎవరికీ తెలియదు. ఒక చిన్న విలేజ్ నుండి, ఎవరికీ తెలియని విలేజ్ నుండి ఈరోజు పూర్ణ అంటే ఈవెన్ మా రిలేటివ్స్లో కూడా సగం మందికి తెలుసో లేదో నాకు తెలియదు అప్పట్లో. బట్ అలాంటిది ఈరోజు ప్రపంచానికి తెలిసామనంటే, అంటే నేను చెప్పేదంటే ఒక పర్సన్ నీడ్స్ గోల్, ఏ పర్సన్ నీడ్ వన్ గోల్, మోటివేటర్ అండ్ రోల్ మోడల్, సెల్ఫ్ కాన్ఫిడెన్స్, ఇవి హార్డ్ వర్క్, ఇవి ఉంటే ఖచ్చితంగా యూ కెన్ రీచ్ యువర్ గోల్. సో నేను పుట్టినప్పటి నుండి ఐఎమ్ నాట్ ఏ మౌంటైనియర్. నేను ఈ ఫీల్డ్కి వస్తానని కూడా ఐ నెవర్ ఎక్స్పెక్టెడ్. సో చిన్నప్పటి నుండి నేను గవర్నమెంట్ స్కూల్లోనే, ఇప్పటికీ నేను గవర్నమెంట్ కాలేజ్లోనే చదువుతున్నాను.
సో రెసిడెన్షియల్ సోషల్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్లో నేను 6th క్లాస్లో అడ్మిషన్ వచ్చింది నాకు. దెన్ 8th క్లాస్ వరకు ఐ డోంట్ నో గవర్నమెంట్ సోషల్ రెసిడెన్షియల్ స్కూల్స్ రన్ బై ఎ సెక్రటరీ అండ్ ఎ గవర్నమెంట్, అది ఆ విషయం తెలియదు నాకు. ఈవెన్ ఐ డోంట్ నో ఆ సిస్టమ్ కూడా అప్పటి వరకు నాకు ఎట్లుంటుంది అనేది కూడా నాకు తెలియదు. ఐ లవ్ స్పోర్ట్స్ అండ్ ఐ ప్లే ఆల్ స్పోర్ట్స్ బట్ నాట్ ఐ డోంట్ హ్యావ్ ఎనీ స్పెసిఫిక్ లైక్ అంటే ఒక దాంట్లో అన్నట్టుగా స్పెసిఫిక్గా ఒకటి అంటూ ఏం లేదు. బట్ ఐ ప్లే ఎవ్రీథింగ్ బట్ ఐ లైక్ వాలీబాల్. సో 8th క్లాస్ వరకు ఏం తెలియదు. దెన్ 9th క్లాస్లో వచ్చేసి 8th క్లాస్లో 8th ఎండింగ్ ప్రవీణ్ కుమార్ సార్ కేమ్ యాజ్ ఎ సెక్రటరీ, హీస్ ఐపీఎస్ ఆఫీసర్ నౌ ఐజీ. అండ్ సో అతను కూడా ఒకప్పుడు ఆయన స్కూల్ డేస్లో హీ ఆల్సో స్టడీడ్ ఇన్ గవర్నమెంట్ రెసిడెన్షియల్ స్కూల్. సో హీ నోస్ ఎవ్రీథింగ్. దెర్ ఈస్ నో క్వాలిటీ ఎడ్యుకేషన్ ఫ్యూ ఇయర్స్ ఎగో ఇన్ గవర్నమెంట్ రెసిడెన్షియల్ స్కూల్. దెర్ ఈస్ నో క్వాలిటీ ఫుడ్. సో ఆయన హీ నో వెరీ వెల్ హౌ హీ స్ట్రగుల్, హౌ హీ ఎడ్యుకేటెడ్ ఫ్రమ్ గవర్నమెంట్ రెసిడెన్షియల్ స్కూల్స్ అనేది. సో హీ వాంటెడ్ టు చేంజ్ దట్ సిస్టమ్ అండ్ హీ గ్రాడ్యుయేటెడ్ ఫ్రమ్ హార్వర్డ్ యూనివర్సిటీ మన బాస్టన్. సో ఆయన వన్ పర్సన్ వన్ థాట్ టుడే మెనీ స్టూడెంట్స్ లైఫ్ చేంజ్ అవుతుంది. అది స్టార్ట్ అయింది, దట్ స్టార్టెడ్ ఫ్రమ్ మీ ఓన్లీ. సో ఆయన నేను 9th క్లాస్లో వచ్చేసరికి హీ వాంటెడ్ టు డూ సంథింగ్ టు ప్రూవ్ దట్ గవర్నమెంట్ స్కూల్ స్టూడెంట్స్, నాట్ ఓన్లీ గవర్నమెంట్ స్కూల్ స్టూడెంట్స్, ఇఫ్ ఎ పర్సన్ హ్యావ్ ఎ గోల్ అండ్ హీస్ ఇఫ్ హీస్ ఎ ప్యాషనెట్ అబౌట్ దాట్ హీ కెన్ అచీవ్ ఎనీథింగ్ అనేది ప్రూవ్ చేయాలి అనే ఉద్దేశంతో హీ వాంటెడ్ టు డూ సంథింగ్ స్ట్రాంగ్. సో ఆయన అడ్వెంచర్ స్పోర్ట్స్, మౌంట్ ఎవరెస్ట్ అప్పటికి ప్లాన్లో లేకుండే సో అడ్వెంచర్ స్పోర్ట్స్ స్టార్ట్ చేశారు. శేఖర్ బాబు సార్ ఇస్ మై కోచ్. హీ క్లైంబ్డ్ ఎవరెస్ట్ ఇన్ 2007 సోలో క్లైంబర్. సో ఫస్ట్ సౌత్ ఇండియన్. సో భువనగిరిలో రాక్ క్లైంబింగ్ స్కూల్ ఉంది, సో అతనిది. సో మేము ఆల్ రెసిడెన్షియల్ స్కూల్స్ నుండి 110 స్టూడెంట్స్ హ్యావ్ పార్టిసిపేటెడ్ ఇన్ దాట్ రాక్ క్లైంబింగ్ స్కూల్ అండ్ దెన్ దే సెలెక్టెడ్ 20 స్టూడెంట్స్, 10 బాయ్స్, 10 గర్ల్స్ ఫర్ నెక్స్ట్ ట్రైనింగ్. అంటే రాక్ క్లైంబింగ్ ట్రైనింగ్ చేశాము. సో అప్పటి వరకు మౌంటైనీరింగ్ ఇక్కడ ఈ మౌంటైనీరింగ్కి సెలెక్షన్ ఎట్లా జరిగిందంటే మా కాలేజ్లో ఇక్కడ ఒక కామెడీ అన్నవాళ్ళు. అంటే కామెడీ అంటే నాకు తెలియదు. సో మా పీడీ మేడం నా దగ్గరకు వచ్చేసి, ఫిజికల్ డైరెక్టర్ మేడం వచ్చేసి, డూ యు నో మౌంటైనీరింగ్ అని చెప్పేసి అడిగాడు. సో నేను అన్నాను ఐ డోంట్ నో, నాకు తెలియదు, అసలు ఏం తెలియదు అప్పుడు. సో తను చెప్పేసి అన్నది కొండలు ఎక్కడం అని చెప్పేసి అన్నాను. సో ఇట్ లుక్స్ లైక్ డిఫరెంట్ ఫీల్డ్ అన్నమాట. సో నాకు ఇదేదో కొత్త ఉంది, లెట్ మీ ట్రై, ఐల్ డూ, నేను చేస్తాను అని చెప్పేసి అనగానే షీ సెలెక్టెడ్ మీ బికాజ్ ఐఎమ్ వెరీ యాక్టివ్ ఇన్ స్పోర్ట్స్ అండ్ ఎవ్రీథింగ్ అనమాట. సో సెలెక్ట్ చేసే ఇంకా రాక్ క్లైంబింగ్ ట్రైనింగ్కి వెళ్ళిన తర్వాత ఫస్ట్ డే ట్రైనింగ్కి నేను ఆ రాక్ దగ్గరికి వెళ్ళిన తర్వాత ఐ వాజ్ లైక్ హౌ ఏ పర్సన్ ఒక పర్సన్ ఇంత పెద్ద కొండను ఎట్లెక్కుతారని చెప్పేసి అట్లే స్టన్ అయిపోయినా నేను. అంటే వీళ్ళు ఏమన్నా పిచ్చి వాళ్ళ ఇక్కడికి తీసుకొచ్చి ఇది ఎక్కమంటున్నారని చెప్పేసి అనుకున్నాను. బట్ దానిపైన నేను ఫస్ట్ డే బ్యాలెన్సింగ్ నేర్పిస్తాను మాకు. సో వీఆర్ డూయింగ్ ఐఎమ్ డూయింగ్ బ్యాలెన్సింగ్, అంటే పైనుండి ఇట్లుంటుంది, ఎక్కేటప్పుడు ఇట్లుంటుంది, దిగేటప్పుడు ఇంకెట్లా అనిపిస్తుంది, ఇట్లా అనిపిస్తుంది. సో దిగేటప్పుడు నా కాళ్ళు, మై లెగ్స్ వర్ షివరింగ్ అన్నమాట. అంటే ఆ ఫియర్ అనేది, నేను ఎక్కడ జారుతాను అనేది నాకు భయం వేస్తుంది. బట్ ఐ డిడ్. సో మళ్ళీ ఎట్లుండేదన్నంటే ఒకసారి చేయడమే కష్టము, అది కష్టమని నాకు తెలుసు. బట్ నేను రెండోసారి ఎవరు చేస్తారంటే ఫస్ట్ వెళ్ళేదాన్ని అనమాట. సో అట్లా యాక్టివ్గా ఉండేదాన్ని. సో దే సెలెక్టెడ్ మీ ఫర్ నెక్స్ట్ లెవెల్ టు డార్జిలింగ్. 10 గర్ల్స్, 10 బాయ్స్ తీసుకున్నారు. దెన్ డార్జిలింగ్ వెళ్ళాము, బేసిక్ అడ్వాన్స్ బేసిక్ కోర్స్. సో అక్కడ ఇంకా కంప్లీట్ స్నో, నేను ఎక్కడ చూడలేదు అప్పటివరకు స్నో.
ఎట్లుంటుందో ఎట్లుంటుంది, ఆబ్వియస్లీ వైట్ ఉంటుంది అని మనకేం తెలియదు కదా. అక్కడికి వెళ్ళాము ట్రైనింగ్, అంత చలిలో అంత ఎక్స్ట్రీమ్ కోల్డ్లో మనం జనరల్గా మన విలేజ్లోనే నేను ఎంతసేపు మాట్లాడచ్చు. సో 45 మినిట్స్ లిమిట్ అన్నమాట. ఎవరికైనా బోర్ కొడితే చెప్పండి. నో నో కిడ్స్ ఆర్ కిడ్స్ కేమ్ ఫర్ యూ, యూ కెన్ స్పీక్. ఓకే, థ్యాంక్ యూ. సో అక్కడ మనం జనరల్గా మన మన దగ్గర వింటర్ రాగానే దుప్పటి కప్పేసుకొని, నేను కూడా అదే పొజిషన్ నాది ఒకప్పుడు, ఇప్పుడు కూడా. సో అంత ఎక్స్ట్రీమ్ కోల్డ్లో వెళ్ళేసరికి కొంచెం కష్టం అనిపించింది, కొందరు సిక్ అయ్యారు. సో అంత జరిగింది బస్. బట్ మేము ఫస్ట్, మాది ఫస్ట్ అచీవ్మెంట్ అక్కడ స్ట్రోక్ అంగ్రీ కదా, రినాక్ పీక్ అని చెప్పేసి మేము సబ్మిట్ చేసాము. 17,000 feet అది. సో ఆ 20 స్టూడెంట్స్ కూడా రినాక్ పీక్, అది మా ఫస్ట్ అచీవ్మెంట్ సోషల్ వెల్ఫేర్ స్టూడెంట్స్. సో అక్కడ నుండి వాళ్ళకి మా శేఖర్, మా కోచ్కి కానీ ప్రవీణ్ సార్కి కానీ వీళ్ళకి ఒక కాన్ఫిడెన్స్ అనేది వచ్చింది, యా దే కెన్ డూ మోర్, మనం వీళ్ళని ఎవరెస్ట్కి తీసుకెళ్ళచ్చు అనే ఐడియా అక్కడ స్టార్ట్ అయింది. సో నెక్స్ట్ ఇంకా వాళ్ళు ఎవరెస్ట్, ఆపరేషన్ ఎవరెస్ట్ అనే మిషన్ పెట్టేసుకున్నారు. మాకు అప్పటికీ తెలియదు మేము ఎవరెస్ట్కి వెళ్తాము అది ఇది అని, బట్ జస్ట్ వాళ్ళు తీసుకెళ్తున్నారు, నేను వెళ్తున్నాను. సో అదేంటో ఇంట్రెస్ట్ అనేది, అది ఆటోమేటిక్గా నేను అందులో ఐ ఇన్వాల్వ్ ఇన్ దట్ ఫీల్డ్ అన్నమాట. సో మళ్ళీ 9 మెంబర్స్, దే సెలెక్టెడ్ 9 మెంబర్స్ అవుట్ ఆఫ్ 20, 6 boys and 3 girls. దెన్ వీ వెంట్ టు లదాఖ్ వింటర్ ఎక్స్పెడిషన్. ఈ చలి ఎక్కువ డార్జిలింగ్లోనే ఎక్కువ అంటే లదాఖ్ ఇంక ఎక్స్ట్రీమ్. వింటర్లో వింటర్ ఎక్స్పెడిషన్కి వెళ్ళాం. సో దేర్ లైక్ 30-35 degrees మైనస్ సెల్సియస్, 35 degrees Celsius. సో అక్కడ హౌ టు సెటప్ ద టెంట్స్ అండ్ హౌ టు అడ్జస్ట్ అవర్ బాడీ ఇన్ ఎక్స్ట్రీమ్ కోల్డ్, ఇవన్నీ హైకింగ్. మళ్ళీ స్ట్రోక్ అంగ్రీ పీక్ మేము అది 22,000 feet ఏమో ఉంటుంది. సో వీ ప్లాన్ ఫర్ దట్, బట్ వెదర్ వాజ్ నాట్ సపోర్టెడ్ ఫర్ అస్. సో చేయలేదు. సో అది లైక్ 15 days అనుకుంటాను. ఆ ట్రైనింగ్ అయిపోయిన తర్వాత దెన్ దే సెలెక్టెడ్ 2 people, 2 students, అది ఒకటి నేను, ఒకటి ఆనంద్ అన్న. సో హీ వాస్ 17 years old దట్ టైమ్, ఐ వాస్ 13 ఇయర్స్ సమ్ మంత్స్. సో 11 months, నో క్లైమ్ చేసినప్పుడు 11 months, వాళ్ళు సెలెక్ట్ చేసినప్పుడు. సో క్లైమ్ చేసినప్పుడు 13 years 11 months అనమాట, ఎవరెస్ట్ ఎక్కినప్పుడు. సో లదాఖ్ ట్రైనింగ్ డిసెంబర్ జనవరి ఆ టైంలో జరిగింది, 2013 డిసెంబర్ 14 జనవరి ఆ టైంలో. సో ఆ ట్రైనింగ్ అయిపోయిన తర్వాత మళ్ళీ ఆ 2 persons ని మళ్ళీ తీసుకొచ్చి 3 months ప్రాక్టీస్ చేయించారు, ఎవరెస్ట్ కోసం, ఫిజికల్ ఫిట్నెస్ మెంటల్ ఫిట్నెస్ కోసం మళ్ళీ 3 months ప్రాక్టీస్ చేసాము. సో ఆ ప్రాక్టీస్ ఎట్లుండేదంటే, ఇదంతా ఈ డిఫరెంట్ ప్లేసెస్కి వెళ్ళి డిఫరెంట్ ట్రైనింగ్ తీసుకోవడం అనేది ఇట్స్ డిఫరెంట్, బట్ ఈ 3 months ఓన్లీ యూ హ్యావ్ టు ఫోకస్ ఆన్ ఫిజికల్ అండ్ మెంటల్ స్ట్రెంగ్త్ అన్నమాట. సో ఎవ్రీ డే వీ హ్యావ్ టు రన్, వీ హ్యావ్ టు జాగ్, వీ హ్యావ్ టు డూ జాగింగ్ లైక్ 20-25 km అన్నమాట. సో ఇట్ వాజ్ టూ మచ్, మా ఏజ్కి నా ఏజ్కి అది చాలా ఎక్కువ. బట్ అంటే అప్పుడు అనిపించేది ఆ ఎవరెస్ట్ ఎక్కడానికి ఇంత చేయాలా అని అనుకునేదాన్ని, అంటే చాలా లైట్ తీసుకునేదాన్ని, ఎవరెస్ట్ ఎక్కడానికి ఇంత చేయాలా అట్లా ఫీల్ అయ్యేదాన్ని. బట్ ఆ 3 months ప్రాక్టీస్ తర్వాత పేరెంట్స్ పర్మిషన్, బాండ్ పేపర్ పైన సైన్, దే నీడ్ బాండ్ సైన్ ఆన్ బాండ్ పేపర్ లైక్ మా ఇష్టపూర్వకంగా మేము పంపిస్తున్నాము, అంటే నేను అప్పుడు మైనర్ కదా, సో మా ఇష్టపూర్వకంగా మేము పంపిస్తున్నాం అన్నట్టుగా వాళ్ళు ఇంకా పంపించాలి, వాళ్ళకి అన్నీ చెప్పారు. సో ఇట్లుంటుంది, ఈమె వెళ్తే వస్తుందో రాదో కూడా, అంటే చనిపోవచ్చు, వచ్చినా కానీ సంథింగ్ కాల్లో చెయ్యో ఫ్లాష్ బైట్ ఏదో ఒకటి సంథింగ్ అవ్వచ్చు, మీరు దానికి అన్నిటికీ రెడీ ఉండాలి అని చెప్పేసి బాండ్ పేపర్ పైన సైన్ తీసుకున్నారు. అయిపోయింది,
ఇంకా హెల్ప్ అయినాము. ఇప్పటి వరకు ఈ ట్రైనింగ్ అంతా ఒక ఎత్తు, కంప్లీట్ డిఫరెంట్, ఇంకా ఇది డిఫరెంట్ ఇంకా. సో ఇదొక స్టోరీ, ఇదొక స్టోరీ అన్నమాట. అంటే ఎంత ఎక్కుతూ ఉంటే ఎంత కష్టం అనిపిస్తూ ఉంటుంది అంటే, కానీ ఎప్పుడు ఆలోచించలేదండి వెనక్కి రావాలి, గివ్ అప్ అనేది అది నా మైండ్లో రాలేదు. ఈవెన్ వెన్ వి రీచ్ బేస్ క్యాంప్ April 14th, వి రీచ్ టు బేస్ క్యాంప్, ఎవరెస్ట్ బేస్ క్యాంప్, అండ్ April 17th వి హర్డ్ న్యూస్ ఫ్రమ్ నేపాల్ సైడ్. నేపాల్ అంటే టూ వేస్, దెర్ ఆర్ టూ వేస్ టు క్లైంబ్ మౌంట్ ఎవరెస్ట్. వన్ ఈజ్ ఫ్రమ్ సౌత్ అండ్ ఫ్రమ్ నార్త్. మేము క్లైంబింగ్ ఫ్రమ్ నార్త్ సైడ్. సో సౌత్ సైడ్ 17 పీపుల్ డైడ్ బికాస్ ఆఫ్ అవలెన్స్. కొన్ని డెడ్ బాడీస్ దొరికినాయి, కొన్ని దొరకలేవు. సో దాట్ ఇయర్ నేపాల్ గవర్నమెంట్ బ్యాండ్ క్లైంబింగ్ ఫ్రమ్ దట్ సైడ్. సో సమ్ పీపుల్, సమ్ క్లైంబర్స్ వాళ్ళంతా నేపాల్ మా సైడ్ వచ్చేసారు. ఇంకా ఆ టైంలో ప్రవీణ్ సార్ కాల్డ్ అస్ అండ్ హీ వాస్ టెలింగ్ కమ్ బ్యాక్. సో మేము అన్నాం, ఒకటే అన్నాం, ఇంత ట్రైనింగ్ చేసినాము, ఇంత దూరం వచ్చినాము. దేర్ ఈస్ 10 కమాండ్మెంట్స్ ఇన్ సోషల్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్స్. సో ఆ కమాండ్మెంట్స్లో లాస్ట్ కమాండ్మెంట్ ఉంటుంది, ఐ షుల్ నెవర్ గివ్ అప్. అండ్ ఫస్ట్ కమాండ్మెంట్ వచ్చేసి ఐఎమ్ నాట్ ఇన్ఫీరియర్ టు ఎనీ వన్. సో మేము అది ఎవ్రీడే మేము ఒక ప్రేయర్ లాగా చేస్తాం అన్నమాట. అక్కడ కూడా చేసేవాళ్ళం మౌంటైన్స్లో కూడా ఇద్దరం, ఆనందన్న నేను. సో మేము అదే మాట అన్నాం, మీరే ఇచ్చిన ఆ కమాండ్మెంట్స్ని మళ్ళీ మీరు మమ్మల్ని రిటర్న్ రమ్మంటున్నారు, మేము రాము అని చెప్పేసి. అంటే ఒకటే, మేము ఎక్కే వస్తాం సార్ అని చెప్పేసి అనేసరికి ఆయన కూడా, మీరే అన్నారు కదా నెవర్ గివ్ అప్ అని, మేము ఎందుకు రావాలి అని చెప్పేసరికి ఆయన కూడా ఓకే గోయాడ్ అన్నారు. సో ఇంకా ఆ ఇన్సిడెంట్ తర్వాత ఆ ఇయర్ నేపాల్ సైడ్ మొత్తం బ్యాన్ చేసేసారు, ఎవరు క్లైంబర్స్ వెళ్ళడానికి వీల్లేదు. సో ఇంకా మా చైనా నుండి నేపాల్ నార్త్ సైడ్ నుండి ఇంకా మేము వెళ్తూ ఉన్నాము. సో కంటిన్యూస్గా వామిటింగ్స్ అయినాను, నేను సిక్ అయిందల్లా అదొక్క విషయంలోనే, బికాస్ ఆఫ్ ఆల్టిట్యూడ్. సో ఆ ఆల్టిట్యూడ్ గెయిన్ చేస్తాం అంటే నాకు ఆ ఆల్టిట్యూడ్ నా బాడీ అది అడ్జస్ట్ అవ్వలేకపోతుంది. సో బేస్ క్యాంప్ నుండి ఎవరెస్ట్ బేస్